សួស្តីលោកអ្នកនាងមនស្ដាប់វចុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកាលស្ជាតាសូមជូនកម្មវិធីផ្សាយរបស់វចុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ13កើតខែផលិតបុត្រឆ្នាំរកានៅប្រសពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី3ខែសីហាគឺសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បទសម្ភាសន៍របស់លោកខេងខេមរៈជាមួយបរិយនិរិទ្ធនាមមួយរូបស្ដីពីការចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដោយចោទថាលោកក្បត់ជាតិតាមដាននាយទីសិភើមេគាឈ្មោះទៅកាន់សោកនាដកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសូនអានដោយលោកសានសវិតនាយទីតន្ត្រីរៀបរៀងដោយអ្នកស្រីស៊ិនកញ្ចាពីប្រទេសបារាំងបន្តមកទៀតនាយទីសិភើរឿងអង្ការជាណូណានិពន្ធដោយលោកជ័យទៀងនិងអានជូនស្ដាប់ដោយលោកសានសវិតតមកមាននាយទីកម្រងទស្សនៈលោកបណ្ឌិតកំណៃរៀបរៀងដោយលោកនួនសុវែងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាយទីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតជំរាបសួរបាទនាយសួរសុខសប្បាយបាទបាទអរគុណអរគុណបងថ្មីថ្មីនេះប្រហែលជា2ម៉ោងមុនមានព្រឹត្តិការណ៍មួយដែលខាងថ្មីថ្មីហ្នឹងលោកកឹមសុខាជាប្រធានបកសង្គមជាតិហ្នឹងត្រូវរដ្ឋអំណាចគេចាប់តែក្នុងចោទថាគាត់បានរៀបចំសុំកលុំធ្វើលុំរដ្ឋាភិបាលដែលមានសហរដ្ឋអាមេរិកក្រោយហើយព្រឹត្តិការណ៍នេះគឺជារឿងមួយដែលចង់មិនចង់ប្រជាពលរដ្ឋខ្មែរបានឃើញយល់ហើយត្រៀមថានឹងមានរឿងអ្វីមួយកើតឡើងជាមួយលោកកឹមសុខាហើយជាពិសេសមុននឹងពេលបោះឆ្នោតឆ្នាំ2018នេះទីប្រជុំរឿងនេះកើតឡើងមែនក៏ប៉ុន្តែរឿងនេះយើងចង់មិនចង់ខ្ញុំបានតាក់ទងមិត្តមួយចំនួនទៀតទូបានតម្រឹមនេះជាពលរដ្ឋខ្មែរមួយចំនួនហាក់ដូចជាមានការព្រួយបារម្ភពីស្ថានការណ៍យុបាយសុខខ្មែរយើងកត់ខំធ្វើដើម្បីឲ្យការបោះឆ្នោតនេះតាមរាជជាលទ្ធិស្ថាបត័យមានសមភាពមានលទ្ធផលមួយទីគ្រប់ភាគឯទូទៅបានក៏ប៉ុន្តែឥឡូវនេះការបោះឆ្នោតមិនទាន់បានចាប់ផ្ដើមមិនទាន់ទុបចាប់ព្រឹកអាមេរិកចំ2ថ្ងៃមុនទទួលចុះឈ្មោះថែមនឹងស្រាប់តែមានរឿងអញ្ចឹងអញ្ចឹងជីវរដ្ឋខ្មែរនឹងដូចជាចាប់ដងវិញវិញបងតាបងអាចយល់បានហេតុអីបានគេធ្វើឲ្យមានប្រតិកម្មហ្នឹងរឿងនេះភាគច្រើននេះខ្ញុំមិនយកមតិបកខ្ញុំផ្ទាល់ទេណាខ្ញុំយកមតិរបស់ជីវជាតិប្រជាខ្មែរដែលនៅប្រទេសហ្នឹងទាំងក្រៅប្រទេសក្នុងប្រទេសហ្នឹងគេដឹងថាប្រហែលជារដ្ឋាភិបាលកាលណាមួយថ្ងៃនេះគាត់ប្រហែលជាមានការបារម្ភខ្លាចការរីងបោះឆ្នោតកើតឡើងហ្នឹងមិនមានលទ្ធផលសមរម្យនឹងគាត់អាចទទួលបានបាននេះថាមិនមានសម្លេងគ្រប់គ្រាន់ដើម្បីឲ្យគាត់បានដំណើរតទៅបានអញ្ចឹងគាត់ក៏រៀបចំធ្វើតាំងពីចាប់សកម្មជនសិទ្ធិមនុស្សចាប់ដាក់គុកតាមរឿងចាប់គលរីងជួបបាយមួយចំនួនហ្នឹងក្រោមរូបភាពតោកថាជាអ្នកទួលហូដល់រុញពួកសមាជិកចេញពីប្រធានបាហើយយកកម្មសខាមកជំនួសហូហែតាមសារព្រោះក្រមលីទាំងអស់នៅរឿងអស់នឹងសត្វវិទ្យាតងរឿងយុបាយដូច្នេះបន្ទាប់ពីការចាប់តើតាបូនអាចមើលឃើញបានទេថាមានហេតុការណ៍កើតឡើងតទៅទៀតសុខខ្មែរយើងឃើញសុខខ្មែរមានរឿងច្រើនណាសុខខ្មែរមានរឿងច្រើនដែលយើងមិនអាចស្មានបានទេណាតាំងពីដូររបបពីរាជានិយមទៅសាធារណរដ្ឋក៏គ្មានអ្នកណាស្មានបានតាំងពីខ្មែររហមចូលមកសុខខ្មែរឆ្នាំ17មីថ្ងៃ17មីនា2000 1975ក៏មិនបានដាក់ទូស្គាល់បានតាំងពីការរលំរបស់ពលពតមានក្របកុំនេះខ្មែរចូលមកកាន់កាប់ក៏គេមិនស្មានដល់កាលពីយើងសាជាលោកយើងអត់អំណាចមកកាន់អំណាចក៏ស្មានដល់ឥឡូវនេះខ្ញុំជឿថារឿងនេះភាពអស្ចារ្យរបស់ខ្មែរដែលគេមិនស្មានដល់ខ្ញុំចិត្តថាព្រះខ្លាចព្រះខ្លាចមានអំពើអ្វីបិជាដែលយើងស្មានមិនដល់ណាហើយអាចកើតដល់សុខខ្មែរក៏ប៉ុន្តែខ្ញុំក្នុងខ្លួនឯងនេះថាមិនចង់ឲ្យកើតឡើងនេះពីព្រោះទីប្រជុំអ្នករីរងគ្រោះអ្នកជួបផលវិបាកគឺជាប្រជារដ្ឋខ្មែរមិនមែនអ្នកកាន់អំណាចទាំងសងខាងទាំងអ្នកកាន់អំណាចទាំងអ្នកស្នាប់អោបឆាំងពួកអរូបទោះបីយ៉ាងណាគាត់មានអំណាចគាត់មានរិញលទ្ធភាពល្អជាប្រជារដ្ឋខ្មែរវាធំណាក៏ប៉ុន្តែមានរឿងអ្វីកើតឡើងការខ្វះសាមគ្គីភាពការខ្វះរីការជីតាមផ្លូវរីច្បាប់នឹងធ្វើជីវរដ្ឋគ្រប់នានានឹងទទួលរងទុកច្បាស់ជាមិនខាន
ตาโอนไอ้ปันสมานบานเนี่ยประกาศอากาศเมียนไอ้แตะตรงเตยจมูกนั่งอายุชีวิตในกาบอชนาทฉน้ำพิปอนดอกผมใบเนาะใช่ป่ะใช่ป่ะมารวยพี่รวยพี่กูกลางดีประกาศนี่ประสบการณ์มุ่งประกาศการนั้นปีบอร์ขมายบานช่วยยุลท่านึ่งมินเรื่องไว้มือการล้างทูตามหลุมน้องระบบประเทศไทยแต่ไทยบ้านบ้านมินหุ่ยได้กรมยุทธเชียร์ก็ไทยก็ ฉบับยมไรก็ทางหรือกฎประกาศสอนกฎสมหาสัตว์ประกาศสอนก็ช่วยยมไรยังอันนี้แต่การประชาชนยังประชาบัตรไว้ประให้จีโยประเทศไทยนั่งจีกุมรู้ดำไปสมรู้บุกประกาศประชาการล้างกฎใบยมินสุภาพมันบานดุจกฎจังบานจังกฎชูทำไทยก็มันครบให้ตรงฉบับมีใจนะเป็นอะไรสกัดสอนยังไอประกาศสอนให้ยังมันเนี่ยยังมีหลายหนึ่งใบดึงทำชูประต่อสันเต้ จำปีนามินเทียบเพียบยังกระต่อติดนั่งจำตาปูนยุ่งยังนานได้อันปีจดทาติกาหรือบ่ไอซีซีนั่งตาไอจุยขมายังบานเนี่ยบ่ย่อมจุยทาไอซีซีตามยมหรือดูจีมินใบบุญสมนมรีหรือจะหายมินใบบุญกรมให้ได้บัดดาในไอซีจงร้อยลูกกระวานจะร้อนได้ยินทักดูจีมินสุนทุลื่นติด ช่วงนึงช่วงมันจมหรือยังมันจมหรือประสานมาสนมไอซ์ซาในที่ศักดิ์ซานั้นดูจีระบบหนึ่งกีตาปีบันดังนั้นช่วงที่ท่านหนึ่งเรื่องไว้เอาไว้มีการล้างน้ำสกมายนะฮะยี่ปีปรกมายก็จังดังได้ปีบวกสกมายยูริตาไอซีลีราคีกัตโตเนปเซิงนับปฏิเสธประเทศสกมายลีดันเย่บรรทอนมิ้นกีจังมือได้นะครับสันเบอร์รุ่นการล้างตาเมียนเอาไว้การล้างกีจังมือดัง อ่ะผมเพื่อปกติจะชนะฉบับมาเนี้ยผมเพื่อไปจะชนะฉบับมาเนี้ยผมเพื่อสลับปุ๊บซะถึงไอชนะหรืออุปยุทธทอร์บอกไปพบลูกบ้านเนี้ยชีวประคมัยจ้องดังจ้องสกอร์ออกประมาทาไอซีซีเกมจับโยกโลกนิยรัฐมันไตรเตอร์นะตาสถานการณ์นั่งอายุจุบัติเตจเยื้องเงินกาแปรปรวนเลยโอนมือเคยเนี้ยอะไรนะเขาเมื่อตัวยิ่งมันไอทีปีบุตรต้องออกนี้เจริญยุทธาสมดัชนีแสนนั่งกดกัน อำนาจในใต้กฎมีอำนาจในใต้ปีนะกฎนั้นจริงจุรมไตรปนังไงนะมุ้ยก็ติดจุดจนกฎจบเช้าได้มีพอทางจะใส่กฎนึงฉบับที่ตามพระฉบับธรรมดานั้นเขามันเชื่อรับจุดประคมายขมีนักนอมมุ้ยได้มีสมรภูมิไอเทียนยุรมไตรกล่าวมุลประมาณสามนี้มันดิฉันรู้บ้างเลยตาปนเมื่อเคยเนี่ยท่าประเทศขมายยังหัวไงนั่งมีนการดักนอมไปยาวไปบอดเต เรื่องนี้ยืงดื้อยืงเยี่ยยืงเยี่ยก็ประเทศยืงสตับสนใจแต่บอลยูรมไทยที่จะท่องสายได้ให้ตะไว้ปรุงแต่งทางเล็กกระดอยทางเกิดกระดอยรุมเกิดเติมนึกจิตใจคังเล็กนึงก็คังเกิดนึงรุมเกิดเมานึงขมีนดับนอสไรไอ้โหระเบิดละบินกาคุปรีกุมไฮยันนันยืงปรุงแต่งนึงยืงเงินเตาประเวนนึงคือเรียนครูนหาเติม จงกล่าวนี่เรื่องก่อตอลกับบัตรก็เจาะใส่หรือจงโขนหรือเธอทมอไปดมในตะแกรงนั่งก็มีปัญหารถทางบ้านหัดไปดูที่มันบ้านเอาดมไหลในเรือปัญหาดินเชี่ยกรุจิวต์ขมายยืงนะกรุจิวต์พวกขมายยืงคือยืงบัตรได้อัจฉริยะนะทางปีกุศลชินบัตรบารังทำมกรผมไม่ใช่สมบัติไม่ได้บัตรเฮ้ย ก็ยิงนุไทยนี่บัดเอามุ่งหนุนทางเวียดเชียวโอ้ตอนนี้บัดอะไรก็อย่างนี้ประชาชนมาได้ยิงส่งไงยิงกันมันคุ้มมันจบทิศได้ยึดเธอไว้ทิศจงเขยหรือซาสเบย์ได้ยึดภูมิคือยึดภูมิกับนาดบัดใบชีสมรนก็เช่นได้บาอยู่นาทิศทั้งจบขมายหรือจับน้ำหวีมันนั่งทางปรุงแดนอยู่เลยนะให้ดับไปมินปัญหาปรุงแดนหากไปยึดคืนเจ้าหน้านำมวยมินเจ้าหน้ามวยได้ไอ้ปึงได้ไปคาปีแต่สกิยุ่ม ปีปุ่งคือสไลทูจุ่มการน้ำเสียไปบนสามคนก็ทานได้ด้วยเหมือนบอกลุ้นทีเติมถึงตึกไงเติมแต่รุ่นนี้คำชื่อท่าบักการันต์ในตีสีก็มันขึ้นในลายตัวอยู่บ้านได้ไอ้ขมายยังข้อพิสูจน์ตัวตัวเดียวสองไงได้จากนี้ขึ้นจุ่มเรื่องพวมโยหรือตุ้งคลุ้นมันยังใบขี้นี้จองสูตรแต่สนับโอนได้ท่าตาเกิดโปรเปลี่ยนตีกรงปารีฉน้ำการสมุยนั้นอาจจุยสถานการณ์ประเทศขมายยังไงบ้านรอประชาลังไปเยอะอ่ะ ตามจำนวนมนุษย์แพร่ขโมยจำนวนในจีบเส้นทางปฏิจะออกเหนียงมินจองนามุยกุตาเฮ้ย
กิจกรรมวิ่งปารีสทำบอลมือไก่สมบูรณ์ตั้งปีชั่งมุ่นให้ชั่งมุ่นมุ่งจิตทำปีบอลดับผมมวยดับผมเกิดนั้นปีบอลดับดับพรำดับมวยมินการีบจอมหัวใจให้ดับไปสมัยก่อนประชุมเหมือนสมาชิกในกิจกรรมวิปารีเดมินสหประเทศอินโดนีเซียให้สมบัติเนี่ยก็ปนแต่หากไปดูเชียร์การในประชุมนั้นมันต้องมีประสิทธิภาพ ประหารชีพอ่อนลงนั้นมันตอนมีนาดิ้งพอตาหรืออ่อนตอนมีนาดิ้งอย่างนี้และขั้นกับคนเอาไปประมูลก็เป็นได้ประสันใบอ้ายสมบัติชื่นปฏิทินรับผมไว้ประชุมฉลองที่ดีท่าชีกิจประชุมที่ผมมีปารีนั้นไอ้ข้อประชุมดาวิสูรังวิ่งแต่และขั้นดิ้งเชื่อสิ่งนี้กิจกรรมมีปารีนั้นมินอันวัดตามอัดตามวิชตามพอนุกายสมุยโอดเลยนั้น ยังไอโซบานค่ะยังสู้ทุกทีแต่ยังต้องเดินตาและขั้นอัตมันมินกี่หลุมลูกที่มินกี่อันวัดที่บ่อที่ยังส่งไม่ชอบชาลังเวงพี่ผมมันบ้านนั้นบุญยังสี่ให้อันวัดมันไก่บ่ยังส่งไอเกี่ยอันวัดลังเวงเนี่ยน่าจะเนี่ยส่งไปปัวปวดสมัยมันนึกบุญดำเนี่ยมันไอส่งองค์การสถาปิจิตไอเธอไกลไกลได้ ตัวแต่ยืนนั่งจีนเนี่ยนามันเนี่ยแต่ทำไมยืนมีแหลกขณะจีนเนี่ยนามันเนี่ยเนื้อที่พูดไปเยอะก็ว่าทำไมอดอาคบคเนียจะสมตามจัดบ้านเนี่ยบ้านนี่ให้จุดนกสาวออกมายืนทำไมยืนถึงรอบฮะช่วยไว้มิตรมีนมีเป็นการระบบชาวบ้านชุบเป็นบุคคลวิสาหกิจบุคคลมันเนี่ยเป็นยังไงยืนมีวิธีคือมีวิธีคำนวณวิธีนาทีก็มาแต่มิน ประเทศเราเนี่ยเด็กที่ถือเรื่องเช้าชมจำดุจที่มองการเกิดบ้านเคยมวยสมรัยอะไรก็ไปคำพิการก็โยกันมาตัวตามเฮ้ยมีปารีสด้วยที่มันใช้ตัวมาพยายามมุนตาอายุไอ้ส้มอายุไอ้ส้มมหามนายนั่นที่สหทีนะไอ้ส้มไอ้กี้ก็ประชุมเราอย่างนี้อายุอายุอัดหาจำเคยได้ยี่คนส้มมาสามมือตาเกิดปรุงเพียงฉบับเต็มประมาณนี่เจ และขั้นในกิจสิ่งนี้นั้นมีเนี่ยนาคีกรุ๊ปฮะยังมีอันวัดอัดมีกิจผมปีนอัดแต่ตอนไปแก้เรื่องมืออัดจุดหมายตามนั้นคงคืออย่างนี้บาดออกก้นนะจะพูดเทศนาได้พูดบานใจเลยจีบเสพบานประชุมดำดังอัมพีเรียนการจับครูนโลกประเทียนคณะป่าสังคูเจียตตาปนมีนเปี่ยสินใดจงกระเอาได้จองไปจอบไปดำใบไอ้บองปนยิงมีนการปรุงประหยัดครูนหรือก็เตลเรียนโซนนั่นแหละ ประหยัดประหยัดนะพี่กูสมัยนี้ฉบับไทยเป็นตุ้มใจมาวนั่นคือห้ามคนเราจีไอปะปอลกี่ที่เปลี่ยนเปลี่ยนอะไรเงี้ยทางเปลี่ยนเงี้ยดิฟามาชั่งมันในทางบริหารเกย์บริหารเกย์บริหารเกย์นั่นคือเปลี่ยนคือมันไอตัวอยู่บ้านเองจังบริหารมาอย่างมุสลิมหมดได้ต้องประหยัดครูนก็ได้ก็มีสมบูรณ์ใช่ ให้ระไว้ก็เนี่ยดังนอมขมายจังเนี่ยกระนำนายจังเนี่ยประชังนั้นกันรุ่งรุ่งโยแต่กับประชุนไอ้มันพร้อมจอจ่าคือเนี่ยเออเยอะอัดไอ้จะไปเกี่ยวกับรุ่งที่บ้านเนี่ยจะเคลื่อนจะสมัยคืนอยู่บ้านมวยแต่มีจังกระนาปะประชังจังกระนาปะกำนายมีรุ่งที่กันกระโดดไกลหน้าดึงกระนาปะกระนำนายทุนบ้านได้กดมีนกาติดตัว ดูจีอมปือปุ่งรวยปรุงแต่งหรืออันเก่าเพราะว่าจีบุคคลเลยกระนั้นปะช่างเพื่อนแต่ให้เราไปนั่งเนี่ยดึงทางกีมีประโยชน์กีหึงอันเท่าไว้หึงปรุงแต่งนั่นคืออาหารเยอะที่พวกกระนั้นปะช่างเนี่ยเท่าจะการเขาตัวตัวใช้จริงกระนั้นปะช่างเขาจะได้ชิดอะไรสมัยคือถ้าเปย์ได้บอสเราหายได้นะบอสเราหายนั่งส้มกับอามินเนี่ยนะคนรุ่นมาจอนรกดึงเนี่ยนะยังไอ การสั่งการมุ่ยการสั่งการสติโก้รึมันจะรู้แต่เพราะเนี่ยดิมินลุยมันเองไอ้คนตุกคุมโยบกอดนะพี่วุ้กุมเอาอย่างที่เขาสมัยสีไทยนึงก็มาเนี่ยต่อเนี้ยสมัยนี้ดิมินสั่งก็จะพีดเราไปกดจีบหนึ่งอะไรยังน้องคือตามตัวไอ้ดิการพี่ก็เตอร์ให้เขาไปหมายจับไปจีบก็มาได้เขาไม่เคยทำประสันแบบพี่บอสนับผมไปหายนึงนะเนี่ยนะมินลุยมาตัวไอ้คนก็ปั่นแต่จับ ปีง่ายดียิงหาตุกไอ้กดเจ้ายืงเตอร์คือตามดีเตอร์รอดยืงโมโจฉบับอันวัดเนี่ยน้ามินได้ที่อัดมินฟื้นเลือดปีดมออกมาดิจะอัดบังเธออาชีวกรรมนั้นจับมงคลเมื่อสักบารังสกุลซีสกปีดามนี่ปีดามกินเธอปัดวันจังตาเนี่ยน้ามินเลยเอาเลยทุกช็อตพอใจเนี่ยเธอบังคลเดินได้หน้าเด่นเนี่ยอัดฟื้นจับมงคลบังหลอกเราปีบช็อตเนี่ยดิมินเนี่ยอัดหินตุกได้ก็จะรู้ก่อนที่ปี
thân nằm này dứt trái cái tay bật tay trong chỉ bật tay ruột thì óc đi mình bên bọc cô na cái nạp bạn na thế không không mi ta không minh được hiểu một chuyện mình nếu mình em nét chỉ là cái tuần điền xuống tăng pì bị chi bỏ ra đồ hô đom sạch tuần sạch cái này còn đại dương mũi đó chỉ là cái tuần thì dương mới sạch cứ chỉ một lục cứ chỉ nét đỉnh thông điền sọc mày cảm thấy sọc đồ ngay đi lúc đôi chỉ ở toàn mình cảm kiếp say đỉnh thưa ở lúc chỉ thông điền sọc mày gương bàn ครบบันมีกระทะประสันบ่ามีเรื่องอวัยวะอะไรยังไงเนี่ยมีการตุสราหรือมีกระดาษปะปะช่างกระดาษอะไรสักลูกไอ้จ้องจริงลูกมั้งเออสมัยยุโรปไทยลูกมีปัญหาไอ้เนี่ยเมื่อกระดาษปะช่างมีปัญหาไอ้ยุ่งไอ้จะใช้กี่ครั้งหูขู่ซาบานอตต่อไปก็เพราะได้รู้เรื่องลูกอ่อนมันช่วยหนังมวยฟาดฟาดหนังมวยตอนที่พี่สมัยยุโรปไทยก็จีนยุโรปไทยระบบประชาธิปไตยขมายในกุศลได้อะสมัยนี้คุ้มคือคือกำจุกก้อนนะ ก็จัดทุกคณะปะช่างที่สตรีเนี่ยก็เปลี่ยนมวยโดยถ้าคนมันชูจัดบุคคลมวยปีจิมมี่แบบว่าจิการถอดแผลคนชูจัดก็แปลก็มันคือสอบกระเพื่อสมาชิกคณะปะช่างที่พิบุพวัดจีนยุโรปไทยในพิจารณาการเชียร์ช่างที่บางทีท่าสมัยก่อนเกิดหลังวิชาตุ้มพลิกกดทัวร์ครูจีนยุโรปไทยหรือบอกทำไมจะอ่อนเหมือนยุโรปไทยบอกคณะปะชิจุนเต้บอกคณะปะช่างดุจเนี่ยมัน เธอจะตุกขณะปะกันหน่อยจิตสตรีบริสุทธิ์ยื่นให้เขาไปยื่นกันหน่อยไปยื่นการจะอ๋อเนี่ยยังซ้อจะเข้ามาตึกขบวนตุ้มตึ้งตึ้งดอกอ่ะก้อนกี่ทุ่นเลยบุกกันนะเธอดอกที่ฉันยื่นน้อมยื่นรูปรูปปั่นนั่งไปเจ๊กอสร้างเป็นปฏิเชิดผมปั่นนั่งไปเจ๊ตั้งไปชูนี้เขาให้จะมาเชิญเดียร์สมัยถ้าเธอไม่ยื่นเตยขี้ตุ้มไปรึงจะจุดดึงยื่นสลังจิตเขาไปยื่นมือไปชูมือไปเขาไปจิกาทอมนะเขาไปเตยเธอไม่โยหรือประชาชนชมจีโก้หรือประชาบอกข
ในการประนับเงาบอกโอนไอโอนนั่นเนาะก็สมประหยัดประหยายของการยิ่งได้ได้นะสมจุนปอสมไอโอนนั่งกรมครัวซาบานประกอบได้สุเพะมังกรนั่งสวัสดิ์เพียรนะบ่าบ่าเอาคุณชาบอกว่าสบายขยมบาสแข่งแค่มาละวิจุขมาปิภพโลกเรียบเรียงจุนสนับปิติกรองคลัมบัสรอดโอไฮโยสหรัฐอเมริกาโรนีเนียงเป็นสนับวิจุขมาปิภพโลกที่กรุบกรอบอ่านทำไมก็มาอี ขาดเปลี่ยนยูยมสมบรรทออ่านสืบเพื่อเรื่องเมื่อกี้ต่อการเศร้ากันเนี่ยต่อการเชื่อมาลงบันดิตยินเชิงโซนจีบรรทอว่าไงนี้โจดเอาจุ่มปุ๊กที่ดับปีสไดปีระบอบสาธารณรัฐขมายการดอฮุดสมดายนรดอมเซียนุปีอำนาจนำต่อดอลกาก่อการระบอบนโยบายทำไมมุ่ยดาผมทรมีนในกัมพูชี คือการกรุบกรองประเทศได้เขียนเปรมหากษัตริย์ระบอบสาธารณรัฐขมายบันเลิกสตุยมโนกุมวิเชียนอยู่บายคลุ้นเหมือนพัดดอลดำไล่ดอลเรเจียนยุ่มบังเกินสมะทอสังกุมหนึ่งการก่อสร้างกัมพูชีมุ้ยรุ่งเรืองเพียบไทรทราในอารยาทอหนึ่งปุยปองขมายโมนละอัตเพียบในระบอบนี้ประชมมกตัวหนึ่งกองทัพคอมมิวนิสต์เวียดนามกลายมาอุกตัวหนึ่งกองทัพขมายกระห้อม หนึ่งประกอบด้วยปัญหาสมกสมานมียางอเมริกกัมปงแต่ดอดได้ปีสังเกตเวียดนามหนึ่งเป็นอาจุยรัฐบาลกรงพนมปิงปิงได้ปิงเชิงลายมียางตีดกัมโฮชโกในการกรุบกรองหนึ่งวิบัติของการดังน้อมจะให้ปัจจัยมวยตีดเพื่อเอาระบอบนี้กันแต่ตนเสาดำนาคเนียนี้จะละนาต่อสู้ดังนำได้ปลูกขมายคอมมิวนิสต์กัมปงแต่ปงเรื่องคลุ้นเลยเพลิชพวกต่อกัน การจับบ้ามอำนาจในแปะกันดาลชนะมาปันประบุนโดยจัดสปรัมหนึ่งก่อสร้างสังคมขมายดอกจ่าจากข้อวิสัยเนี่ยดังน้ำสาธารณรัฐขมายจุกใจในทั้งไงที่ดับปรมปีใครเมซ่าชนะมาปันประบุนโดยจัดสปรัมดังน้ำดอกดอลสาวกันเนี่ยดังกำดอกทมเทนุปุ่มเมนกับนัดดอกเพียกีปลูกขมายกระห้องแต่ไอนุเตเวียนเอาเมียนกับตาเซิงเซนตีดได้ดาวครองนุมวยพนัย คือจะเพียบต้นข่าวในระบอบสาธารณรัฐดังน้ำได้โลกล้นนอลล้นนอลจะเนี่ยกรุบปฏิบัติประพุทธศาสนาอย่างเฉียบขยุนมาเนี่ยหนึ่งจะเนี่ยเมียนจุ่มเนื้องุบงุลเลอมนอาคุมเกียธาพองกระจองบังรูปบังรูมขมายเพียข้างจึงพนมดองไร้ขมายกันดาลหนึ่งขมายเคร้าได้จะปุ้ยซักขมายแต่มุ้ยประกันว่าปะท้อหนึ่งประพุทธศาสนาสะอาดบริสุทธิ์ หนึ่งจิรัตมุ้ยได้เมียนประชีจวนสามสเบลเนี่ยเราชนะปีปันมาเผย
เนื่องดังนั้นรูปนี้กำหนดมโนกุมวิจิตรวัครุนได้จิกาจรบัตบรรจุขณีระเวียงกำหนดจิตนิยมจริลเจ้าจมวยหนึ่งจมเนื้อแบบอรูปไปถ่าจีมโนกุมวิจิตรขมายนิยมทำไมเนโอขมายริสม์ขนมเลี้ยขณะจีมนุษย์เนี่ยได้สมัครสมองจมพัวประพุทธศาสนาจิตีบำพดลงนนนลยลธากาจบังจมวยปุกกรมนี้คือเจียเพริกิจดอกพิเศษนักครองชนะมาเป็นประมุ่นร้อยเจ็ดสับกัดบานเจงกรด บังการองค์การสังเครียมศาสนามุ่ยได้ปราบปรามเวทมนต์โบราณขมายมนต์อ่อยทัดขนองการยาไล่กำเนิดระบบกองทัพแต่มาดองเปสกะกรรมจะพวงมุกคือกากาปีประเทศจีดปีกาตุนเตรียนในกองทัพบอร์เตปีดมบงโลลนนลจีเนดังนำมาเนดได้เมียนประเชียประยเพียบเจปิไซนักน้องจำนำโปรตีฮินได้สากัดจีเนเชื่อหนึ่งประเดบัตพุทธศาสนาเจ็ดหงวนยลตุกทุเรเนกราวบังควบ คนไทยกล่าวอีกาทะเลครวนพิการมือจมเฮียงครวนหนึ่งลาวปัดชุมวิ่งดอยเนี่ยแอบอบหนึ่งกิตแต่ประยัดต่อครวนทัวร์อีกาดังนอมรัวกวาดเล่ยเมียนประสิทธิเพียบลนนอลเป็นเสาบันชับอารัมหรือการริเริ่ดดาวในอำเภอปุกรลุยหนึ่งปะปุ่นิยมการครุบโครงกองตัวเป็นหล่อหนึ่งวิบัติสังคมดัดใจเตี๋ยไล่ประตูตัววิ่งกัดเมียนจุ่มเนื้อหนึ่งขนาดในพัดดอลต่อไอกองทัพสาธารณรัฐขมาย ในเครื่องกาเปียขังภายในเวทมนต์ตัววิ่งโดยโยธาเวียนจุ้ยกองตบเจียดชั่วโรคใจจำแนกเหมือนขานโดยเชื่อตามครูมนักกลุ่มไม่ดังนำรูปนี้บานเป็นเจียเกยยกได้ใส่ได้เกบานโซดบาลัยบรรจอสเซลตบบ้าโรยปีอดทำเพียงกระจาดหอบปัดประเสริฐสันติกรงพนมปิ้งเพื่อจะใส่ใส่มากาเปียเรียเรียงมันเอาพวกขมังสตรีโจลบ้าน นเป็นสังเครียมจับปลาเอิมหนึ่งกลายมาเอาลนนลในเยหายในเยเตียดปีสังเครียมประช่างหนึ่งปวดทมิลเอซาสนาดัตติบัมพอดคือรัฐบาลกวัดเราแต่เชนเนี่ยปัตย์ขนมเรียกการพรำชนำในการกั้นอำนาจระบบกวัดเกิดเป็นบานเพื่ออวัยดัจจำบักหนึ่งกรุบกรวนดำใบเพื่อเอาระบบสาธารณรัฐไม้คลั่งในเชนเนี่ยเลือกกำลังต่อสู่ลายลูกมังเต้าเกี่ยประกาศดอลทันนันตระสะนุทไงตีมาไปมุ้ยไข่เมซาชนำมาปันประบุนร้อยเจ็ดสิบมุ้ยถ้าเจียเสนาประมุก รองฐานะจีเนตตัวโคตรเร็วเลยโจเวสนาประเทศกระดอยเลยนนอลเป็นบานยอร์จานเตปีเกตการอันตรายจีดโดยเจียโลกดังติดตัวนะปีเวียดนามมูปนียกรรมปีเอริยาบัตพริสพีอเมริกจมพัวสังเครียมในกัมพูชีหนึ่งปีนโยบายบรรทุบบรรทอยเพียบตันตั้งเดตองระเวียงประเทศมหาอำนาจได้บรรเทาเกิมโตรปีสำนักเฮนรีกิสซินเจอร์ นี่บาตามกาอ้อยดังระบอโลกขนมบัตสัมพีดัดเฟลังประมุ่ยชนำกลายเมาเกิดเมียนตัวสนาธาอเมริกหนึ่งกัมพีจีสไฟประวัติโนรัลสังครีมนากระดอยอ้อยใต้ประช่างหนึ่งปุ่กกมินิกาเคล็ดความกาปีระบอบทำไมระบอบทำไมมุ่ยจับดามตุ่มปัวประวัติศาสตร์นัดไงตีดับประมัยมีนามาปันประมุ่ยรวยจัดเซบหายเติลแต่ดอลทั้งไงตีประมุ่นใครตัวล้าชนำดอดดาย เติบเพื่อการประกาศเจตสาธารณรัฐขมายเจียมวยหนึ่งปาวัจนะพรำคือสไรพิบสมาพิบเปียตระพิบวัฒนาพิบหนึ่งสกเพะมังกลปฏิการนี้นำเมาส์เนปรติกรรมเป็นโดยขณีเตปีสำนักประชีชนขมายเนี่ยนาทีกรองได้จราจรเนี่ยแจดังหาสวากุมอบอรัฐประหาตุ่มเลียสมดายนรรมเสียนุ ประตูตัววิ่งเวียบังกอยเมียนเจียกลมหั่งขนมจำนำประเชียประรัตนอไอจนบัดเจียปิเซนอตมบันนาดันนอจิตมูลธานระบบปุ่กขมายกระห้องนอจงคายมีนาการุมเจือรุมจูลการเมียนหนึ่งเรียลดาวยางกลมหกมุยระบบกะสกอนนอเพียขังการประเทศประช่างหนึ่งการตุ่มเละสำได้เอ้าปีประเรจจะดำเนินตุ่มน้องเจียเมียนการยุ่งยองผองนอกลายคลาเมียนการวึกโวรถนอกาบังโฮชิมหรือกับสำรับแทนเตี้ย โดยเจ้าหน้าที่มาไพ่ปรมปีแค่มีนาเมียนกาสำรับอย่างโคเข่าเลิศดำนางเรียบปีรูปคือโลกกึมพ้นหนึ่งเศร้าสะอุนได้จอดเต้ากำปองจ้ำขนมบำนองเต้ารุมงับกำพังประจีเรียบบกวัดทั้งไอ้บรรทัดลูกสนองกาปลิสระเมมอดลนนิลโอนพร้อมระบบดำเสนอลนนลก็ตัวร้องกับกับสำรับอย่างโคเข่าได้เมียนกาบังโฮเชียมนกอลสเปียนโจยจังหวะแต่ผลมันทั้งไอ้มุนทั้งไอ้บนโจยฉน้ำขมายบันเต็ง น้องริยากาในเพียบจูรจรวาลนี้กล่าวสัมเพียในกาวีประหาได้กองตัวปัวเวียดนามกอมมินิพองเวทเพื่อไอเมียนเจียกลมหั่งในบังกอจิกาเธอตกบกบันนิ่งหนึ่งกับสำรับตะเลออันนี้กระจนเวียดนามแต่รอนเอากัมพูชีแล้วท้ายที่ดับปรำคายเมษาสะสอบจนเจ็ดเวียดนามปรำใบโรยเนี่ย
bạn trâu kia khơi nhọn đai tức tần lê mê cống chúng ta Việt Nam khẳng thập bộ chúng ta sau cái này để cảm đi ra tha bị bao Việt Nam khẳng thập bộ của Việt Nam khẳng chớ nâng ra nạ xê rùm đọc Việt Nam khẳng thập bộ bạn thơ cả thơ cao tốt dạng khẳng nông ca sông mà phê tốt chúng ta ra tha bị bao Việt Nam khẳng thập bộ lần nó bỏ sài thả vì mình nghe sử tế nông ca sông cơ thả chúng chết Việt Nam ná chìa Việt cống hãy nó ná bùm mên chìa Việt cống nu đối chứ nè, về lùm bạc nông ca cực cực sập hiếp ca khẳng nè. Phiếp rung chơ rung chùa là mình bàn sạp sạch lời, dồn hoa ra tha bị bá, bàn hoa bạc khách tập bàn sắp xài bì phiếp xăm hẹt xăm phòng này cả đọ tuôn này tí bệnh bệnh mục rốt rồi bỏ bệnh ông. Nó thương ai tí bì khai mê xà, ra tha bị bá phân nông bình xâm ra chất thơ dự thân nề ca trông trời thâm, thơ ca bầm phứ bì bà nhà này. Cái nạc cảm ơn thị ca mùi chìm nuôn đã miên sẵn mát sở phía bánh nhờ văn nít sát sát sở chá nâng sẵn mát chức sở phía. Bạn trâu bình chôn tàu cực tư tì đầm bày bằng hai anh phá tàng bì phía trâm trâu này cả tùm lẹ xâm tạch nửa rõm xìa nụ. Nâng bà rì hà bì ẩm bơ bốc rô lùi rô bò mà hai xây bởi ống nâng nhiết sẵn đán rô bò nẹ mà niêng đà bàn lộ bà tế Campuchia tàu áo Việt Nam. Bạn nhá đào cực nạ châm phố mục cử cả viên lúc tuần truyền rồi bỏ công tập Communist Việt Nam chôn máu nông tực đầy Campuchia đã bàn chạp đá ấm nợ thang ai tí mà phải bỏng bốn khai mì nà. Châm phố phê kì luân nổ, bà tốt bây bà cháy chê châm hiên lâm bông nông ca xa lâm bóng xoay nổ ca trò cha châm mùi nẹ ca tút xa thiên nạ rật bà chê thịp tay Việt Nam. Hãy tự tôn rộng cả viên bà hà bị công tập Communist Việt Nam châm môn cơ đào ý, cơ ra tha bị ba luân nổ. Cũng bàn nghĩa tờ rộng mặt sổ bài dù thí nông ca đọc sài bà nhà hát cho mùi bộ Communist Việt Nam nụ tê. Lần nốt bạn ông Piêu Vân Yêu tàu giá hạ cùng ông Trạ Chiết, nâng tàu căn ông ca giá hạ bà chi chiết nông ca bôn bò mùi đồng bây tụt bán, ca cầm trô xâm rạp ra tha bị bà thơm mây bỏ quát nâng bình chốc chung bố ca rùm lộp áp chế kết thập hiếp rùa Campuchia đòi cầm lăng tốt bỏ rô tê. Gật xung khâm tha nâng bình to nâu nâ dô bài áp chế kết rùa bà tê Campuchia. Tập tàu nâng cao ông Piêu Nhiêu rồi bỏ luân nô lòng ca giá hạ phía chiếc sài tập thả. Cả phát đăng phát đo rừng này trâu bình chún, tàu ai kênh nạc kama thị ca mùi. Đã sẵn sàng sát Grand Genève cho nàm bận bình bùn rối hà sở bùn bàn bằng cả làng. Từ chân này, ca xa lô bóng đo sài tàm phá lô chú bắp. Chụp nâng phiếp tàu trọ mùi bỏ thả kênh nạc kama thị ca ơn ra chiếc kháng bật rụt ra ní. Bạn trâu bình chọc ảnh nát ở rùi tàu hơi ca phía chân nằm mùn nú, đòi xâm đạch nửa đâm xí nụ. Rồi vì cả tôi tui xong ông ca giá hạ phụ trí chết ở chùi thư ơn ra cung tàm phá lâu chấp bạp mình bàn phỏa máu. Nói thứ ngày thì đọc buôn khai mê xà, luôn nói bàn thơ ca ông Piêu Vân Yêu chứa xa thị ra nạ, ơi bà tế tăng ơ, chùi cầm chặt bụng của mình Việt Nam bị Campuchia phòng. Rồi máu gật bàn chùm riếp tờ lộc Alexander Haig, đã chế nê rôn ạ kẹt xe nà thị ca con tập Amerika, bà tế Campuchia cầm bụng thơ lẹ tờ khăn ông cổ thân ạ. Hãy nợ bê đàl Haig. Bạp quạt vinh thả, còn tập thamai chương Amrit mình ai chui còn tập Campuchia bàn tê. À nụ lão ông tam trích đầy nịch sân. Vẫn ta Amrit miền chùm núi đọt bộ kê chia chùm núi vinh. Đại lưu đích nè. Luân nol sắc xuôn phìm, đại kết đấy sẵn ngạ chật. Nó bếp đam đầm bô này phương xuân kìm, còn tập khem ra chết miền chùm núi bảo mán tại bây mơn pram phân nẹ. Hai khuyên xâm phê rẻ sắc khúc kron kà phía prum đai nô cầu la ơi. Tăng phí dòng máy cao đã xâm đại xe nụ cực rộng ổn nạch mà lẽ. Bằng tốt phí cao bạc đề xa nâu chùm nuôi Amrit, trông có bằng khóm bởi tầy cắt bằng thoi thạ phí cao xâm rạp còn tốt nâng chùm nuôn tốt. Mà giang tiết thì hiện đàl miến có mình sâu bàn tù tù cả vật hạt đàl xâm lồ môn tờ tàm phiếp chạm bạch đài. Phía trả ơn thủ kê bắt đào tài lỡ cả xa tha bà nà phá lâu thân nâu tài bà nọc. Lực lên tại tỷ hiên là dìm lập bát nó tạm phụng đàn Việt Nam nâng thay, đã miên phiếp thân nắc nâng chặt túc thả miên xa mặt tập hiếp trên kề. Nó rẽ bê đầm bông này xong kìm, rồi tha phí ba bàn phá tê màn trái bố lý. Ôi tờ chía, gặp khăn tỷ hiên, gặp bí ní bụ sơ, ní sất nâng nét thuê ca chì trả hình bàn xa mạng chất, chôl bòm ra còn tập chiết nâng bình chún tàu xa mò rập hùm, đòi mình bàn tờ tùa ca vật hát trăm trâu lai, chỉ mùi nâng à vút minh tần xa mày. Phải cho mục nâng cao viên bà hà đã cùi ở phía phá ớt bì còn tập Việt Nam còn mình đi, ra thả bị bà luân nô, bàn nghĩa tập bưng bẹt lột xương ngọc thành, đại cực rốn còn tập khả mai giới rây. Còn tập cao này, dịp này mùi nâu khăn còn tập bì xe, My Fox, chỉ còn cầm lăng, đã tập tùa cả hát vật vớ nâng bà bẹt à vút bà xá, hãy đà bàn trâu bình chun mọc Campuchia, chỉ đầm nạ ca lực tí mùi nâu thang ngay tì xàm sắp khai mê xá. Lực tí bì là thay thì xam sắp khai mị thôn à,
หนึ่งเลือกที่ใบในทั้งไงที่ประมูลกัญญาชนะมาปั้นประมูลร้อยเจ็ดสิบมีจำนวนสรับใบเมินเนี่ยรัฐบาลกัมพูชากับบันเจงกรดสไลปีกับนายตู้เต๋อในทั้งไงที่มาเผยพรำมิถุนาชนะมาปั้นประมูลร้อยเจ็ดสิบกองทัพซาเทียนารัฐมาบันเทาบังการยางรอฮะปีจำนวนใบเมินพรำปอนเนี่ยปีดมบงตดดอลมาเผยเมินเนี่ยได้สาการสมัจจ์หนึ่งกับนาย ขณะเรียกการดำเนินในสงครามปรัชญาครุบสตรบันะบันเลียบบังอาชีพซีวิลระบักล้วนโจมบ่มร้ายขนมจู้กองทัพดอยเกยโยธาเจี๊ยปลีกัมดำใบกาเปียจีตตัวหนึ่งสตรบอร์เตชเลียนเปียนมวยจำนวนโต้ขนมจำนวนขังเหลือบานต่อฮัดเรียนบุญยุทธศาสนาไทยหนึ่งเวียดนามขังตะบงหายคลาตีสบานฮัดอาเรียคล้ายเนื้อมาเชื่อมดอลเจอเรหนึ่งวักเวิร์นขนมสโลกโดยเจ้าเนื้อกับปงชนังเจดาม กองทัพเจริญใหม่เพียจราอ้นเมียนบ้านตัวตัวกาวักฮัดกรุบกรันไล่กราวตายปีเรียนโซดระเบียบปราประคำเพลิงเจ้ากระบายหนึ่งวินัยโยธีแต่เป็นนอกเรือไฮบันเตาบรรจุนตัวเตาไอสมรภูมิแต่มาดองเวียประกาศนาธากองทัพขมายดอกคลิ้วคลาแตงนุ่มปุ่มไอประชมตัวหนึ่งกองทัพกรมนิเวียดนาม ดาเมียนจำนวนจราอ้นเมียนเพียบทนักสตรัดขนมสังเกตเมียนอาวุธกรุบกร่อนหายดาบมเปะดาตรุสได้กรมนิตรำเตาบานไล่ปัญไตยุทธชนขมายต่างนุบานประยชน์ดอยสาตึกเจ็ดสลังชีตตึกได้ปุยซะดาบันโตดอยมาซีนโคสนาระบอรัฐาปิบาลผ่องได้กองกำลังระบอกองทัพเวียดนามบานบ่มพลายกองทัพต่างนุอ่อยโคยคาดเจดำนำสันตุในกาโจมบำรากองทัพเมียนระยะเปลปีชนำดับโบง หายบันทะเลจ่อในขนมชนะมาปั้นประมวลร้อยเจ็ดสิบใบในเป็ดได้เก็บพิจารณาหนึ่งเมื่อคืนท่าสังเครียมระเวียงกัมพูชีหนึ่งตับบอร์เต้บันพลัดโดตัวเจียสังเครียมประกับประจักษ์ระเวียงปูซาครุ่นไอ้หนึ่งเพียบอันทอยระบอเนี่ยดักน้อมเหนือกรงพรมปิงนี้จะเป็นไอ้หมวยแต่เธอเอาตึกเจ็ดประยชน์ระบอกองทัพสลดจ่อในเป็ดได้สถานการณ์สกันแต่ทะเลจ่อจีมวยหนึ่งกาบัดบองกำลังตัว เมียนการบ่มปิ้งจำนวนกองทัพดักข้อปีจำนวนเจ็ดสไตน์ได้สร้างกำนันการประยชน์หนึ่งอำเภอปุกอรุลุยเพียบทอมถอยในการเจริญเรือตัวเวียจีปัญหาดันนำอรัฐบาลพนมปิ้งบานปลายฉบับอัญญาสักของการจับตะเฮียนตามตีสาธารณะการดำเนินเอาไอ้มันไตรรัตกาโจมบำรากองทัพหนึ่งการบังการอายุสำหรับปวดรอดดัดเราโจมบำรากาตาปะแก้โยเทีย เราอำลองชนำบุปผันบุญรวยจัดสมบูรณ์อายุอัตเตปารมาได้จบกำนันเราบังการปีสามสิบพรำต่อดอลห้าสิบชนำโดยเฉพาะการประยชน์ในตีเฮียนกำนันแตงนี่เป็นคลาสเทอร์หลังกรันตายบังครุบเกตหนึ่งกาปีอายุชีวิตครูนแต่เป็นนอกมันอยู่ประมาณสระตับเนี่ยแจ้ดังมวยจำนวนนักกรงพนมปิงดังครูนถ่าบันจบก้นครองสังเกตศาสนาระบอโลล้นนอล ได้จารันเชื่อเจ้าเลออับไปจำเนื้อหนึ่งมนอาคมอารมณ์ในเนียงเมนสตาร์ทที่โปรแกรมอาชมสมสแลมนานเสพเพลเรื่องมีเกียร์ต่อกันสาวกันเนตกรรมต่อการบัญชีระบอโลบันดิต ยินเชิงโซนแต่ปนัสสันจำไงกระไรหนึ่งเลยโยงมาอันชูซับมาต่อเตียมบ่ารับไงนี้ชุมบาสานสวิตสมอกุลแต่ลูกนี้หนึ่งตามซับหนึ่งทีเดียวเรียบสัวเรื่องในเนียงเมนสตับวิชุกมาอยู่โฟโลยตีกรุบกรับอ่านต่อตอนนี้คือเจียสเปอร์เรื่ององค์การเจนนาหรือว่าเหตียงหรือเนสไรกุมทิอุ้ยจมปุกตีมาไพมุ้ยเวะบันตอบ บาดแวะนี้เมียนจำนองเจิงถ่าตากรมขมายกระห้อมนิรเดย์เท้าเทวไว้คละเพียรเกจกรมนี้คือเต้าสำหรับขมายกระห้อมแต่การเมาปีเจ้าดาลองกาจัดแต่งตั้งเจ็ดชโลบหนึ่งกณะกรรมการกอง กรมนี้มีเพียรเกจเจ็บเสียมยางเตี้ยคือเต้าดัดนำบ่มปุลขนมนุ่มบรรจกตึกสำหรับไม้ดำใบสำหรับบ่มพดปุ้ยขมายเจ็ดจ้องบ่งหายแต่ใจดันวิโยกาดังทาโลกเซินซานกับปุ่งเตะตรงโปรเตอองเล่หนึ่งไทยดำใบเรียบจำบังการระนาเซมุ่ยชมระนาเซจิตรมดาประชีพประคมายโรโจโรบอคอ ยุนฮานอยดังถ่าบารณาเซนิกาดลาบานเจียสถาโป
กองทัพหนึ่งอาจรุมดอตึกใดกัมพูชาบานอย่างงี้ไฮนี้ยวนฮานอยก็พลาดแผนการเพิ่มโดยบำบัดชั่วองค์การหายบรรจงโบโดยสมาชิกปีเปรย์เอาตันเปิลเวลีรุ่ยสไลค์เองอ่างท้าโบโดยสมาชิกโบเชียใส่เชี่ยมเมากำจัดขมายกระห้องดับเบิ้ลช่วยขมายดับเบิ้ลบำพันมาเตะไปพบโลกมาเตะอันดรายเชียดหนึ่งมาเตะเรียกขมายตูเต้ยวนฮานอย ก็บรรจุนปอลโปดได้เจียจาระเกตปีเซอร์บอเวียเอาเตอร์สมระนุเปกังเทอร์จีเนจังเทอร์พระเงยเวลเลิกบรรทบกรมเฮงสำเร็จหุ่นแสนเจียซิมเทอร์จีเนชเนี่ยกาเป็ดปอลโปดได้กรมเฮงสำเร็จก็ได้กือเจียอายองยุนฮานอยโดยแต่เนี่ยเมื่อเจ้าตั้งปีชนะมาปันประบุนรอยจัดสับดอลมาปันประบุนรอยจัดสับประบายต่างออกเนี่ยนี่ รวมได้เจียมวยโบโดยสำหรับขมายเจียมมาจัดตึกใดกัมพูชาปิดปิดดอสโลตรังวีวะการน้องเฮงสำเร็จเมียนเงี้ยเจียแวะเสน่ห์ไอ้ดักน้ำกองปอลทอมเลยประมุ่ยนภูมิเพียบโอเปียลูบันสตาร์เปียเป็ดระบาวิงกิมเลียงได้เจโกนวิงวันลังจารจนระบายวนฮานอยประจำแคดบันดมบองจับสับกรุบเมาส์ เติบเยี่ยงสันนิษฐานท่าบรอนนี่เตายวนฮานอยบังคัมอ้อยบันลำครุ้นเจียขมายดัชมัวท่ามิดล็อกเปียสะใบเจเมกันกระดับโยเทียขมายกระห้องนินเนียกายุนกระชบสังสายหายก็โยธายวนฮานอยเจอองกาอนามึกอย่างเป็ดประกอบเป็นนุเยี่ยงเมียนกาชื่อจับอย่างไกลเล่งกระสระตึกพเนจเจ้าเจ้านึกสไลด์พเดย์โอนโอนขมวยขมวยโกนโกนนึกบองโอนรวมเจียขมาย ดัตเราองกาสำหรับชาวอ้อจำนวนใบเลียนเนี่ยขมีนบานต่อได้จมวยขมังเติร์แต่ซอสไดนะบัดดังแต่ยวนฮานอยจะเมฆเขตกอมและขมายเยิ้งเมนเอาสกีมเอาใดยังโดยชนะเต้การนอเรียขมายเพื่อจานจรลลำสมานสมานถักขมายใส่หนุบังจมวยในขมายหล่นนอลเติร์บบูลขเนียดาอาวุธเจ้าได้เหมือนจังมโหชิมระเวียงขมายในขมายจะบองโอน วิ่งกึ่มเลียงบายมาสมเปะสมเลียมีเตียงตัววิ่งแต่นอนาเต้าตัวตัวกับห้องน่าจะพวงมุกวิบัตินี่ชีวิตคนขมายรับเรียนเนี่ยเราลงครัวสลับเรากล่าวแต่รุ่นกรรมเราบอกองค์การได้เหมือนตันดังครูนพ้องท่าเมียนกับห้องเอ็นอะไรตีเนี่ยดักน้ำขมายต่างอ้อแต่บานจังเบาจันหนึ่งยวนฮานอยแต่บันไดเอาขมายระเวลแต่ยุลจระลำมันเจ๊จับมันเจ๊หาย เราดอกอชีวิตรับเรียนเนี่ยนี้เราตัวตัวกำหอกอย่างสร้องรบปวดคลุ้นบานบรรดาวิสถานกาอ่อยทะเลดันดาบอกดอกขนาดหนึ่งคือปวดอ้อโลกเราเฮียนตัวตัวสารเพียบหายโรคมัจจุบายดอกสายจำนองดอกตั้งนี่ดำใบรุมดอกประเทศกัมพูชาปีกันดับได้ยวนมาวิ่งบาเมนเดชโนเตประวัติศาสตร์หนึ่งจาตุกท่าคือออโลกอย่างนี้ให้ ดักน้ำประเทศออสเตรเลียดอลรันดาวมรณะกราวมจังโกมาจูเรียจระบายวนฮานอยหนึ่งปาริวาร์บอเวียคือปัวอาขมายอายองเป็นนุยเตียงอังกุยชกังเล่นดังครูนดาวมาปิกาชื่อจกจับคือมาปิกาชื่อจกจับนี่เฮ้ยดาจุมริงเยเตียงออยคอมสราวจิริวจองกรองกำร้องไอกระสานี่นอดามแคทนูชนะมาปันประบุนร้อยจัดสับประบุนเลี้ยงหมอกจูบเยเตียงมาดองติด แตงปีน่ะโชว์มกโกนขตมเลี้ยงในเย่ซับซับถาบะมีมันเพียครวนต่อการประเทศไทยเต้ชมจังจูนมิงแต่เนื้อจมวยหนึ่งหมัดได้บอกย่อมไอเจ้าดอกโปรเนื้อประเทศขมายสังเครียมหนึ่งประตูล้างรำไรเมียนตีบรรจบเต้ยี่เตียงซูเลียงถาตาสังเครียมประตูล้างระเวียงหนวนะหนึ่งหนวนะเลี้ยงจับได้มีเตียงกันปรมแตงเวงใหญ่ถาตามแต่ชมบันดัง ยวนฮานอยบังกาเจียสไลด์นกูปะเดปะขนมสกขนมตีกรองขนมตีประชุมชนเวียดดดได้ดดเจอบังกาครอมกูมาเชียนมุกดาเมียนมุกเนตีเตาตากำติกขมายกระห้อมนกน้องดำนาการเจียดดำโบงจำนายเนาอาขนมเปรย์เนาะปู่โยเทียขมายกระห้อมนินเนกายุนก็ตั้งมูลฐานนกกันไล่จ้าลังวิ่งดำนาการเจียดดำโบงระบาเวียนี่คือเตากำติกสักเดะภูม นึ่งจากกระปวดกราวมันเจียการระบอชมลมุดได้เจียชมวบันล้ำปีชมวบปอลโปดบันล้ำปีสลดซอแต่งซักแต่งชิมจำนายเนากราวประเทศเนาะลูกเซินซานกับปุงบังการณะเซโรโจโรบอคอสดับดอลตรำหนึ่งยีเตียงเมียนตึกมุกสงูดกัดชลายอย่างไคลถาขย่อมเตาแต่เนาขนมสกสัน
rong chăm đầm nâng con pro bay nẹ tiết, liêng cơ xung phía, lia mình tiếng tờ vinh. Đã trong khai thân nụ, mà phân bình buôn rơi chân sập bình buôn màu bà hai chìa pram lửng nghếch, liêng mà chua mình tiếng chìa trong khai bằng ọ, xung phía xông lia mình tiếng phía khuôn tờ căn bạc tế thầy. Muốn nâng bài khả nế liêng áo mình tiếng dùng prom tầng pram thả mình, xông cầm chô thuê ca bòm ra dùn ở xó ná, pro viê cầm bông sớp rộng nẹ ná đã chìa đứt nẹ rạch cá đôi chìa mình chăng. Mình giang tiết viê prom môl krom khmai kỳ rò hôm ní rạch đầy, nằm dược mà bòm bẹ vút áo làng vinh tiết. Chặt tàn tăng chìa sổ bếp bình bà tê khmai đọt đài. Lưu chí nè, xô mình bà giặt, bà khơi thả nâng miên khổ thân á, xô mình rốt phía khuôn chìa bà nhập. Liêng bà đam mình tiếng sập khổ hỏi, cờ dung, áo bà xùm bè xùm lia chìa chồng khói bằng ớ. Rồi cờ bà đá bộ mạ bí nẹ chìa bộ đôi dùn kháng thập bông, khả nông côl bà nóng phía khuôn tò căn prum bà tuol nây bà tê thầy. Còn lòng phốt máu chiêng cờ lạc khai, dì tiếng bàn tò tuol đầm nâng đò á cờ xoal thả liêng nâng mít bí nẹ nú. Trâu bộ đôi tam đàn tuần nâu cần đào viêl, bí sọc xì xà phôn tò căn phùm nì mít. Rồi bộ đôi bánh xâm lạp chào tò hai. Liêng slap bắt tàu mên, bần tay bia xâm đầy rồi bảo liêng nở lư rồi ngôm khăn ông trái chia, rồi bảo dễ tiếng chập cho nịch. Hai, đã kết dô thà, trâu tay chùm riêng bóng phôn khmai tàng ơ, nâng mà tệ sẽ có lô gọi bán đăng bì rương ni. Ai cả chưa, rư mình chưa nú, vì sạch tàn nở lơ, cả vì nỉ cháy rồi bảo nè an tò chọc. Dùn Hà Nội bà sniết vế tức cầm chai trầy. Rồi lâm thằng ai tì bàm buôn mẹ gà rá mà bàn bàm buôn rồi bài sớp dây tiếng kào luôn cho anh phí bàn túc bằng quần. Bụt thổ ơi, sắp tà khơi bóng ôn khmai đà dòm nạ nơ khbài quát. Cầm bông ta bàm môl khní khní ở chạ chanh chào tức đây tòa càn bà tê thay. Dây tiếng châu trưng plức, luôn xa đôi xâm lầy, mơ cơ buôn mà nụ. Đạt đá cắt tôm rồi bỏ quát đôi kì hai cơ thần. Bè nụ lư xâm lên hào dàng xa là bì kào khăn ông. Mình, cứ lộ xa xa chá kìm nướng. Chia khmui mọc bọc buôn mình tiếng ở rốt trạ chanh chào Campuchia. Lúc nương bạp mình tiếng thả. Dũng mênh mình chào chỉ tràn krom ở vốt krup đầy đào plon. Về chắp chong nẹ rôn krua. Rồi về á co bằng tay mặt đoan bằng tay mặt đoan cầm nhanh rôn mẹ bích. Miên aoi cờ viê xâm lạp. Miên aoi cờ viê xâm lạp. Hai tùm râm nâng sạp cứ sạp dàng sáyên về tình yêu chỉ tì bằng phận. Sẽ xây khmai tôi mình tên cục ca cả đời cơ viết chấp ô nằm dâu tàu rùm lộp rồi viết xâm lạp chào phim. Đã bên đây chôn rộng cửa, rốt tập đấng cửa xuống xoắn tế sốc phở xa hỏng cười khuyên áo bờ lai. Hãy lâu bóng bóng khmai ổ xung khâm khuyên tì bừng bố nô cô Campuchia, dì nô cô rồi bỏ chào ta hai. Nè tăng ổ cơ bà buôn khuyên rốt chanh chào lạc sọc. Bên nú, dì tiếng sngút bóng bóng cò, mình ai chlai thả tâu rư cỏ tê bàn lai. Đang bí nạ mình khmui, cho xâm lăng mục nha dạng dù, tớp lột nướng áo mà đài mình đang tự khu nê ở rơ đinh rô lông, rồi xâm phép xâm lia trên tờ. Mình nâng khmui có bài khnia chắp tăng bị bèo nụ rô hốt màu. Trong khai công phép chân nằm ở bàn bình buôn rồi bài sắp miền sạp bây dịa con mà nẹ chú mùa. Lức đá dạng lươn cho một chút mình tiếng xông cất chuối rô hào tì. Dì tiếng cơ nằm cất tự chút dì hào mà nẹ, hái chăm chuối bỏ bài phía xá dùn khmai. Lực xua dì hào thả ta nửa năm tỷ đập vì ai chọc lê bàn vưu trở lập tàu Hà Nội vinh rưu tế. Lực rai rạp thả vì riêng ca bảo quân tăng bị chông năm ở phần buôn rồi học sập bằng buôn vì ca ruôi tại buôn khái có trâu bay khỉa rô hốt. Bảo vì trâu bằng pinh cả rà này dì kích màu căn bảo tế khmai dì mê căn đập bổ đối khả nông năm ở phần buôn rồi chật sập. Bên nụ dì hào ổng quý sáng smart mơ viết sản lực. Cách mơ khơi nhằm bí ả đích tạc cao rồi bỏ lực dạng trang, cách này dễ trua trua bạp lực, lực tự tuôn thả trâu tương ơ, dễ hào ổng quý sáng mà đoàn tiết dạng dù, mơ là nà quát ỏi lực, rồi cách bạp thả lực mềm cửa thả bằng tích, lịch nế, tự thơ bí thí sòi tức bằng đọc rồi. Dễ hào này dễ bằng to thả chung phố bí thí sòi tức ni, trâu miên tùm nuộm đôi to tờ ni, xong phố tế ái xó bảo vãi bạm mát, bạc chú bạm, tiên bạm, thu bạm, chơi nam va mười sạch. Bé nô lực thơ mục sngút, cổ vi kỳ bà thông ngô thà, ta bàn bì nà tớ rô bò tầng nì. Dì hào chì chết khmai, mình đã sơ rô bò yuân Hà Nội, đà cổ rò rò hàm, dàng nút gọt sài phìm thà. Mình khóa tê đọc nông xa, mình lộ xùm bò hồ hìa. Dạ bây lực sài đà ọ sừng khâm thà khâm, khi mình ở vây tớ tè xó xùm bây nâng đô và thọ tầng nô. Bé nô dì tiếng gà chui chết nằm vào mùi sạch, chùm nay dì hào gà chui riệp trăm ai tầng ọ. Mới cho, cô ơi anh nất,
ดอลเรียกมาหนะเมียนทัวซับบราจินิกตัวดังทำเมย์โบโดยนี้โจมาลุกเลยเรียบมาประเทศรบกวนก็ได้ตอนดามคายมีนาชนะมาเป็นประมวลร้อยแปดสิบลึกได้อย่างเลื่อนมากันขตมเยี่ยงดับเบิลยีไทรอย่างนอกุนพร้อมทั้งสมเรียกวัดนึ่งเยี่ยหาวต่อการประเทศเวียดนามวิ่งพิธีสายตึกเอาเมย์โบโดยเมียนประสิทธิ์เพียบเมนเพราะนาเปิล รายมากจำนวนตายประมวยไงลึกกับบานลางบนเปียสะบุญหนึ่งบานจวบเล็กนำติดดับดับใบบานวิลตรลับต่อกันฮานอยวิ่งนำมุนเปิลใบขณีย์ยีเตียงก็เรียบใบตึกนุ่มจำในจูนเมย์โบโดยพิซาหมวยเปิลดับใบเชียดซัวเป็นเจ้าสาวเชียวโรคเรื่องเปิดคลาปีเมย์โบโดยเจียยวนฮานอยดับตลมอดเปิลใบตัวมุขขณีย์ยีเตียงซัวลึกถ้าตาโบโดยมันเนี่ยเรามาช่วยขมายเป็นมันฉน้ำ ลึกยังยิ่มพร้อมอย่างชลายรายรับโดยโบโดยมุนมุนอย่างจังได้ลึกมันจะท้าเวียหมอกกันประเทศขมายตั้งแต่ปีคายมีนามาเป็นประบุนร้อยเจ็ดสิบเติร์ดหนึ่งบานจับเลขนำติดดับดับใบเวลต่อกันหาน้อยนอกน้องคายมีนาชนะมาเป็นประบุนร้อยแปดสิบนี่บานชนะติดดับทะเลเลขมาดองติดลึกเต้านอกน้องประเทศกัมพูชีระหดยีเตียงเฉลี่ยซัวปัญหาคลาคลาดาวิ่งกิมเลี้ยงบานปรับกัดรวยหาย สะบวนลึกกระชายปรับกระโดยเลียงในเย็นจังได้ยีเตียงสมโตลึกหายซัวปีปัญหาหมวยเตียดย่อมจังดังอันปีวัตเตอร์เมียนบองโอนขมาดาวเวียดมิ่งบรรจุนออยตัวเรียนเอาไปกั้งหนึ่งแล้วหาหน่อยจับตั้งปีชนะมาปันประมวลร้อยสายสับประบายหายดาวเวียดมิ่งบรรจุนบรรทออตัวกลางกลางเทียดไอ้แล้วย่อมจะตัวเปิดเมียนท่าเมียนบรรจุนเวลตรลับมากันประเทศกัมพูชาวิ่งหายตาสับไงแนวไอนา เพราะย่อมเมียนโอนพร้อมแน่ชั่วเจ้างกอังเนื้อจะมุ้ยหนึ่งเกดได้ลึกสำลังมุกเยี่ยเตียงอย่างมุดเติบชลายระเบียบระดับระดับท่าเม็ดจังใบปนแน่นุเราบางเกบรรจุนตรลับมากันประเทศกัมพูชีตั้งปีจองชนะมาปันประบุนร้อยเจ็ดสิบใบมั้ยปนตายแน่ต้องโน้เจียมนุจักกุมเรือหัวสมัยประกาศเลงกาต่อให้ไอ้แล้วองการเหลือ จังบัญชีไอ้โบโดยดาวประมูลกุมากัมเพียเจียดขมายรุ่ยบรรจุนเต้าเนาหาหน่อยลึกในเยือระเบียบเสตสเตอร์ดาวบางฮายดังทานนี่เจียอาจกำบังปิดประกอบนะเป็นนุเยเตียงครั้งนะเกิดลุยทาแต่ขนมจัดทาอากัมโพกาปิดปัวไอ้จัดกาบังสำหรับเกจาวอ่อตาเฮ้ยกัมปงตะรกและบังไวด้านใจด้านเวียกระเลยเคินโกนใส่เป้าระบายเยเตียงเติมหนึ่งเมาปีสลาเรียน เวียก็บายเจียซัวยีเตียงท่าไม่เม็ดนี้เติมหนึ่งเมาปีสลาเรียนหรือจ้าลึกบันเลยนี้ก็ปลุกปลายต่อตัวเตียนไม่มาดังเต้ท่าโบโดยกัมพงตะดาวประมูลกุมากัมเพียเจียดขมายดับใบบรรจุนตัวเรียนอาหารน้อยกรมกุมากัมเพียตัวนู้นไปเอาชมว่าท้ากรมกุมาสองชิมให้มาได้กับบรรจุนตัวเรียนอาหารน้อยลึกท่าเกี่ยวเต้าแต่บรรจุนเอาชงายบ่มพดดับใบกับเอาเมียนกาเจ็บจมเปะกับเอาลื้อเปะสาวมองปีจ่าตุ่ม เพราะกุมารตั้งนู้นจะเขมรทำไมสระล่างดัดสระล่างเขมรจุ่มเปะเอาไว้เลยองค์การเมียนเพริกเกย์ลดดำกรมกุมารสองชิ้มเอาดอลกัมปูลได้เป็นโยลปรับเอาสเกลทานหนุนนาเจมิดหนุนนาเจสเตลอปมาดูเจียเกตดได้เอาดอลกัมดาวหรือหายกี่อาชไนได้นู้นตัวทวีเจียไว้กับบานมันต้องปีการลดดำนี่มากดำนางทำไมระบอองค์การจัดตุกเขมรต่างอ่อนนิธา ที่อนาคตเรียกขมายทำไมอย่างปิดประกอบขมายตั้งนู่นนักดอกกำเนิดซองซักชมพูสตรอว์เวียจัดใจเรียบจำขมายตั้งนู่นโดยต่อเติมลูกดักจินจูนดอลฮานอยหายเมียนกะนักกรรมการรองจำตัวตัวรุ่ยใจตามพนัยตามพนัยตามการเชื่อเรื่องระบอบกุมารตั้งนู่นได้ครุ่นไอ้เอาเตี้ยห่อโดยเจียกองทัพครุบครุบพนัยลูกเรียนฮัตเวิร์กเวิร์นเชี่ยชอบหายองค์การเลื่อนนักบรรจุนเวลตรลับหมอกกันเมียตุภูมิกัมพูชาวิ่ง เกณฑ์หนึ่งเรียบจำอนาคตประเทศซาจะทำไมจุ่มนัวเนี่ยดักน้ำสับไงนี่องค์การเลยชอบตัวสกอลขมายนะเซิงกราวปีกรมกุมารสองเชียมนี่จะได้คาดตัวขมายนู้เรียนแจ้ดอลธนานาก็ได้บอกดอลทั้งไงหนึ่งองค์การบานบรรจุกุมารกัมเปียตดอลหาน้อยจำนวนบูดเมินเนี่ยรู้จะใส่โดยฉะนั้นดับใบก่อสร้างอนาคตออยโกนใส่ระบบไม้ไม้กลัวตายบรรจุโกนขนมกรมกุมารสองเชียมไอตันเปิลเวเลีย ยีเตียงซัวลึกถ่าแต่เราคาดบัตรดับบอเมียนเก็บบังการจุ่มรุมกรมกุมารสองเชียมให้หรือเนาเมียนบังการรวยหายไม่ลึกชายเพรียมได้ยิ่งยิ่งอย่างเป็นเจ็ดตีตั้งจุ่มรุมคือเนาขนมปาริเวนอดิตวิเชลัยเพรียมนิวงสับไงเมียนเคว้งกับเพรียจำนวนประมาณปีปันเนี่ยโบโดยกับปงดาวประมูลเชี่ยบรรทออติด
Nhi tiếng lưu đích nó miên ở râm tọa slot đòi khách lực bầm bay côn srei bì quật. Áo dùn Hà Nội, ông quý rong chăm ọc ca ni dù hai tỷ tá. Hãy đích nè hỏi, bàn chìa vì ai xâm rạch côn bầm non đò thông thênh rồi bảo vía giang nghỉ bàn. Áo viết sna côn khám ai cầm prìa, ta nẹ đăng rư tê thà. Ông ca nâng lốt đâm đò lạc cầm pùl đầm bay ở nẹ khai tờ chia sở trâu rồi bảo mê minh chì đôn chì ta rồi bảo nẹ.